자, 그럼 오늘도 잘 먹겠습니다.
잘 먹었다. 오늘도 너무 잘 먹었습니다. 오늘은 제주도 아는 지인분께서 고사리를 보내주셔서 이렇게 맛있게 고사리 라면을 끓여 먹었습니다. 저도 개인적으로 고사리를 참 좋아하는 음식이거든요. 왜냐면 찌개나 국 같은 데 끓여 먹어도 맛있고 그냥 고사리 볶음에도 되게 맛있거든요. 향도 향이지만 식감이 꼭 고기 같아서 참 좋은 것 같아요. 라면에 넣어 먹으니까 중간중간 면발이랑 같이 올라오면서 식감이 되게 맛있네요. 마치 면이랑 고기랑 같이 먹는 것 같아요. 자, 이제 오후에도 고구마 작업을 계속 하러 가야겠네요. 오늘도 시청해 주셔서 감사합니다.